พี่น้อง หัวหน้าบอย ศิริชัย หมอลำใจเกินร้อย ลาวยังสะออนน้องสาวลาวบ่เละ หรือว่าเลิกบ่แล้วทีนี้ สะออนน้องคะนิ้ง สะออนมิสแกรนด์อุดรธานี โอ้ย ละอ่อนซ้อนหลายพี่น้องเอ๋ย พวกโพดนี่ก็ได้ ป๊าดปะ ปี๊ดปะ มาทาดีแท้ อีหล่านางงามลูกหมอลำ คะนิ้ง สิริกาญจน์ พรรณมาศ พะนะว่านั่นน่ะ มันก็งามอีหลี โอ้ย สมกับมงอยู่ดอกอีหล่าเอ๋ย ผู้งามคัก ผู้ดีคัก เปิ้นเบิ่น เปิ้นเบิ่น น้องคะนิ้ง สิริกาญจน์ พี่น้องเอ๋ย อ่อนซ้อนหลานเจ้าของ แล้วก็มาแซ่อยู่เรื่อย สำเร็จแล้วน้อง สู้กันต่อเวทีใหญ่ สิไปสู้กันต่อเวทีมิสแกรนด์ไทยแลนด์เด้อ บัดนี้เด้อ ไปเชียร์ซอยกัน ว่าหมอลำเฮาสิได้มีสิทธิ์ได้ไปเป็นนางงามมิสแกรนด์ไทยแลนด์บ่ พี่น้องเอ๋ย ไปลุ้นต่อ ไปลุ้นต่อนำกัน พี่น้องเอ๋ย อุ้ย ลาวดีใจจัง หัวหน้าบอยนั่นน่ะ ดีใจตั้งแต่มื้อแรกพุ้นน่ะ ว่าแต่ประกาศว่าชนะเลิศปุ๊บ ขึ้นจอโปรเจคเตอร์ จอบักใหญ่ กำลังแสดงอยู่กรุงเทพฯ ฉลองกรุงบ่ มื้อนั้น มื้อแรกน่ะ พี่น้องเอ๋ย ลาวขึ้นจออยู่สองมื้อ แสดงความยินดีกับน้องคะนิ้ง สิริกาญจน์ พรรณมาศ มิสแกรนด์อุดรธานี 2026 พี่น้องเอ๋ย เป็นในฐานะน้องสาวเนาะ แล้วว่าจังใดก็ตามซ่าง ในสายตาของผมก็ยังมองว่าน้องยังเป็นเด็กน้อย ขี้ไค คอบ่ทันหล่อน แต่ได้ใส่มงเพิ่นแล้วก็เป็นตาเบิ่งอยู่เด้อ คะนิ้งน้อย คะนิ้ง สิริกาญจน์ พะนะว่านั่นน่ะ สายตาลาวยังเป็นเด็กน้อย ขี้ไค คอบ่ทันหล่อนเทาะเทีย แต่ว่าใส่มงกุฎน่ะ โอ้ย สวยงามพระราม 8 พี่น้องเอ๋ย หรูหราหมาเห่า กับน้องคะนิ้ง สิริกาญจน์ พรรณมาศ หรือคะนิ้ง ใจเกินร้อย สุดยอดไปเลย นามสกุลใจร้อย ใจเกินร้อยเนี่ย น้องคะนิ้งก็มาโพสต์เป็นระยะระยะนี่ บางเทื่อลาวก็งงๆอยู่ บ่มั่นใจดิ เอ๊ะ กูได้มงแท้ติวะ ฝันบ่วะ ว่าซั่นว่า บางทีมันก็เหมือนฝัน หนูมีมงเป็นของตัวเองจริงๆ ใช่ไหม หนูจะได้ไปเวทีมิสแกรนด์ประเทศไทยจริงๆ ใช่ไหมคะ พี่ๆ แม่ๆ อย่าทิ้งหนูนะคะ วันนี้ยอด 100,000 บาทของหนูสำเร็จแล้วค่ะ พรุ่งนี้จะไปกันต่อนะคะ ส่งคะนิ้งไปถึงแกรนด์นะคะ ว่าซั่นว่านั่นน่ะ อย่าถิ่มหนูเด้อ พ่อแม่ พ่อแม่แม่พี่ๆ ทั้งหลาย บอย ศิริชัยก็มาแซ่อีก ตั้งใจ จริงใจ ใส่ใจ ไปให้ถึง นามสกุลใจเกินร้อย ต้องสู้เกินร้อย สู้อย่างเดียว ต้องสู้ ชีวิตต้องสู้ถึงจะชนะ เป็นกำลังใจให้เด้อ อีหล่าเอ้ย น้องคะนิ้ง สิริกาญจน์ พรรณมาศ หมอลำใจเกินร้อย ได้เป็นมิสแกรนด์อุดรธานีแล้ว แล้วก็จะไปประกวดกันต่อในมิสแกรนด์ไทยแลนด์ เราก็มาลุ้นต่อไปว่าหมอลำเราจะไปถึงฝันหรือเปล่า พี่น้องเอ๋ย ก็รอลุ้นด้วยกัน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ